วัสดีค่ะ ยินดีต้อนรับสู่ช่องลุงเสือภาษาแชนแนลนะคะ เมื่อคืนก็ บิ๊กก็ยังไม่ถึงบ้านนะเอฟซี เพราะว่าเมื่อคืนนะ รถนะ รถทัวร์เนาะ จากค่ายนะ อดิศรสระบุรีนะคะ มาส่งที่ บขส. สกลนครนะคะ ก็มาถึงดึกมากนะเอฟซี เกือบตี 1 นะคะ เที่ยงคืน เกือบตี 1 บิ๊กก็เลยไม่มีรถมาเนาะ แล้วก็มากับเพื่อน รถเขาก็เต็มนะคะ ก็เลยไม่ได้มานะ ก็เลยติดอยู่กับเพื่อนสองคนนะคะ ติดอยู่ที่ บขส. สกลนะคะ เนาะ ลุงเสือก็ไปรับลูกไม่ได้นะเอฟซี เพราะว่ากลางคืนเนาะ จากบ้านไปสกลก็ 100 นะคะ 100 โลนะคะ ลุงเสือแกขับรถกลางคืนไม่ได้ ตาไม่ดีนะ ก็เลย ภาษาก็นอนไม่หลับนะคะเอฟซี เป็นห่วงลูกนะคะ นะ เพราะว่าบิ๊กเขาก็ไม่เคยขี่รถแบบ ไม่เคยขี่รถโดยสารไปไหนมาไหนนะคะ ภาษาก็เลยเป็นห่วงนะ ก็พอดีน่าจะเหมารถนะคะ นะ เขามาส่งถึงบ้านอะไรนะ มาส่งถึงพังโคนนะคะ ตอนแรกสองคนเขาจะเอา 1,500 นะคะ บิ๊กก็เลยว่าไม่มาหรอกเนาะ เงิน 1,500 หมดพอดี บิ๊กก็เลยว่าอย่างนี้เนาะ กลัวไม่เหลือเงินเดือนมาให้แม่นะคะ ก็เลยไม่มานะคะ ก็ว่าจะนั่งอยู่ตรงนั้นแหละ หนาวก็หนาว เพราะว่าใส่ชุดมาชุดเดียวนะเอฟซี หนาว เพราะว่าอยู่ที่นู่นไม่หนาวนะ บิ๊กบอกอยู่สระบุรีไม่หนาว แต่มาบ้านเราอากาศหนาวมาก ภาษาก็ทั้งเป็นห่วงทั้งสงสารลูกนะเอฟซี เพราะว่ากลางคืนเนาะมันดึกแล้วมันหนาวนะคะ หนาว หนาว ก็พอดี เขาไม่รู้คิดยังไงเนาะ ลุงคนนั้นก็เลย เจ้าของรถก็เลยบอกว่าเอาคนละ 350 มาส่งถึงพังโคนนะ ก็เลยตกลงมา มาถึงพังโคนก็น่าจะตี 3 นะคะ มาถึงพังโคนตี 3 ก็เลย บิ๊กก็เลยโทรให้เพื่อนไปรับ โอ้ น่าจะมาแล้ว น่าจะรถเก๋งคันนี้แน่เลยนะ เพื่อนเขาก็อยู่วานรนี่แหละนะคะ ก็เลยไปรับนะคะ ที่สกลนะ ไปรับที่พังโคนนะคะ ไม่รู้ใช่หรือเปล่านะคะ แต่ภาษาก็ลุ้นนะคะ คิดว่าน่าจะใช่ ดีค่ะ ยินดีต้อนรับสู่ช่องพระนุนะคะ จะซื้อข้าวโพดมา ค่ากล้องก็มีกัน โอ้ ใช่แน่ๆเลยนะคะ เพื่อนบิ๊กมาส่งนะคะ เดี๋ยวหาแท็กซี่ก่อน เอาไปไว้ตรงไหนเนาะ เมื่อวานไปซื้อข้าวโพดก็ยังถือมาด้วยอยู่ คือดำแท้วะ โอ้ย ตาย ครับ แลฟื้อๆ บาดนี้ เป็นคนละบิ๊กเลยบาดนี้ แล้วไปเอาขากล้องหน่อยไปไว้ไหนวะ โอ้ย หนาวครับ โอ้ย นั่นแล้ว สิบ่หนาวจังใด บ่ได้เอาของมาเบิดซ้ำ เพราะว่า บ่แล้ว เบิ่งอยู่กระเป๋าน้อยๆ จักสิกินข้าวนำบิ๊กก่อนเด้อ โอ้ ไว้แล้วครับ ยังบ่ทันได้นอนเลยนะ บ่ เออ จะหาข่อยมีตาดี เออ มันไกลเอ้ย แล้วมาส่งลงอันสกลหน่อยเนาะ ก็บ่ พอก็ขับรถกลางคืนบ่ได้บาดนี้ มีแต่เขามาส่ง เนาะ มาวินแล้วมาหนาวๆ ถ้าบ่ได้ใส่บ่ครับ เอาสิมาเลยสิ โอ้ย หอดไปหอดมา เอามา มันหนาวแล้วบ้านเฮาเนาะ อยู่พุ้นบ่ได้หนาวแล้ว มีแต่ว่าสีอะไร ใส่นะ อยู่นี่พัดหนาว ใส่ ใส่เฮ็ดงาน ใส่อะไร เออ ใส่เบิ่งเนาะ ถอดใส่เบิ่งเนาะ สิใหม่ถอดเสื้อกันหนาวตัว เอาใส่เบิ่งก่อน เดี๋ยวมันใส่บ่ได้ ไม่เอาค่ะ ตามมองเห็นหอดอะไรพี่ สีดำนะครับ สีดำสีเดียวใส่ คันบ่มีหมู่นี่พอแฮงแล้ว จักสิไปอยู่ไสเนาะ โอ้ย ล่าสุดเขาเจ้าแฮงว่าสิให้ต่อรถมาอีก 300 บ่มีเงินแล้วอะ เออ ไปแต่แบบเดียว อันนี้เสื้อผ้ายังบ่ทันได้ซักอีก เออ เอาไว้ละ เดี๋ยวสิซัก ได้อยู่บ่ ใส่อยู่ พอดี พอดีละ อันนั้นบ่ อันเสื้อ เสื้อน่ะเบิดจักร้อยก็ ก็ 1,100 1,100 นี่บ่ได้ใส่ของว่า เอ้ย บ่ทันได้ซักว่าแม่น เสื้อใหม่เด้นี่น่ะ บ่ ซื้อใหม่ โอ้ย ฝึกจนดำเบิด 2567 นี่ เบิ่งให้ บ่แม่นบิ๊กคนเก่าเลย เออ เออ เป็นพ่อวีเลย ใส่ว่าคนพอซื้อมาให้เรา เบอร์หยังวะ XL โอ้ บ่แม่นใหญ่โพดบ่ เท่านั้นนะ แล้วอยู่ใส่เอามาให้ลอง แล้วลอง ไปอันนั้น ไปยามมอง ทันได้มา อ๋อ เออ ไว้ เอาขนมไปกินอยู่เลยเหรอ เอาละแม่ เอา เอาให้ตัว เอาไว้หั่นละ เดี๋ยวเรามาจั่งเอาให้เรา โอ้ย ไม่ได้ใส่ขึ้นกองร้อย ไม่ได้ใส่อยู่แล้ว บ่ กะละว่าแม่นซื้อมาอันนั้นหลายแท้ ขึ้นกองร้อยไม่ได้ใส่อยู่แล้ว กระเป๋าก็น้อยๆ ใส่หยังก็บ่ เดี๋ยวจะติดยศหน่อย นายสิบบ่ บ่คือหรอก อย่าคิดว่าสิเอาเบอร์อันลูกป้าอยู่พินให้อยู่ เทื่อมีหยังก็ได้โทรหาเรา ไปครับ มาได้หมด ครับ ขอบคุณหลายๆ ที่มาส่ง เดี๋ยวนะ ตอนแรก มื้ออื่นสิพาไปใส่บาตรอยู่ นอนตื่นแต่เช้าแน่ล่ะ สูตรก่อน บ่ได้พากันนอนเลย ก็นอนมานำรถนั่นแหละ นอนจั่งใด นอนอยู่ บขส. มันมืด มันบ่กล้านอน ก็จั่งว่านั่นแหละ สิไปนอน นอนบ่ได้ ข้างๆ เป็นร้านเหล้า เออ ดึกมาบ่มีคนเด้บาดนี้ ว่าพากันหาห้องนอนอยู่แถวนั้นนะ มีไม้แขวนเสื้อบ่นี่ มี โอ้ย พลทหารแหล่บาดนี้ คนขาวๆ แหล่เบิด อำคือไวแท้ อันใดไว นั่นแหละ ไปส่งอันหมู่อยู่บ้านแพทย์บ่ ก็เลยบ้านแพทย์ไปแล้ว บ้านหนองแสงคำไหม รู้จักอยู่บ่ หนองแสงคำ คือได้ยินอยู่ เคยได้ยินอยู่ บ้านแพทย์ บ้านตาด เดมแม่นเสียงรถละมาแล้ว มาแล้ว ว่า โอ้ย นอนก็บ่หลับบาดนี้ เป็นห่วงน่ะแหล้ว คนแฮ่งบ่เคยขึ้นขี่รถโดยสารไปไสมาไสวะ ย้านถูกเขาตั๋วไปนั่นไปนี่ก็ปานนี้ อย่าว่าเด้อ เขาตั๋วพาไปนั่นไปนี่ไป ได้ย้อนแต่อุ่นใจว่ามีหมู่ผู้หนึ่งหั่นละ คันมาผู้เดียวก็จักสิไปอยู่จั่งใดล่ะ ตั้งกล้องก่อน มื้ออื่นแม่สิพาไปใส่บาตรเด้อเช้า มื้อนี้จั่งสิไปหาซื้อแนวมาเฮ็ดไว้ใส่บาตร พาไปหาพระ มารับตังค์อยู่นี่ ให้ลาว รถไถนามาส่งที่นี่ หมู่ รถหมู่บ่ครับ บ่มีหมู่ละตายละ จักสิไปตกอยู่ไส โอ้ เงินเดือนแรกบ่นี่ เบิดนำค่ารถนั่นแหละ เงินเดือนแรกพี่น้อง บ่เบิดเฮ็ดแนวใด นมไก่มาส่งลงไก่ แบ่งมาให้ยายนำอยู่บ่ไปทัน เออ เป็นหลานไปก็ใส่บาตร โอ้ย ผมนี่เด้อ เงินเดือนแรกลูกชายพี่น้อง ธรรมดาแล้วเดือนแรกหักค่าคอมหลายครับ ได้ส่ำนี้ไปแล้ว เออ เดือน ตั้งหลักได้ซะก่อนจั่งเอาอีก เดือนนี้ ดี๋ยวพ่อซื้อเนื้อมาให้เนี่ย ก็ย่างนะ ข้อยกินข้าวเช้า อีกแล้ว เฮ็ดงานหยังล่ะบิ๊ก ขายต้นไม้บ่ บ่ พ่อกับแม่มันเฮ็ดกระถางต้นไม้นะ เออ มองอันสามแยกอันนั้นแม่นบ่ เอานี่ซื้อเสื้อมาให้นี่ มาใส่เบิ่งดูนี่ เออ เอา เสื้อนี่ ให้เบิ่งดู แม่สิถ่ายคลิปให้จบ เอาลองใส่เบิ่งดู ใส่เบิ่งดูทหาร แปลกไหม ลายๆ อัน ทหารใหญ่กับทหารน้อย เปิดไล่รวดเร็ว รวดเร็ว รุนแรง เด็ดขาด โอ้ นี่แหละของแท้ เร็ว โอ้ ผู้ใดคือเอียงกะเทเลมา ตัวอีนางลงไปเฮ็ดกินเลย เฮ็ดหยังกัน หุงข้าวบ่ โอ้ย บิ๊กมึงแหล่คักอีหลีเนาะ โอ้ย ฝึกตากแดดเนาะ เต็กว่าดำนาหวาบาดนี้ ลองเบิ่งในสวนสนามยืนตากแดดอยู่นั่น เป็นชั่วโมง 2 ชั่วโมง เออ จนเป็นลมพุ้นละติ บ่ได้นอนเลยบ่แต่คืนมัน ก็นอนมานำรถนั่นแหละ หนาวหั้นแหละบ้านเฮา ผู้ก็ห่วงนอนก็บ่หลับบาดนี้ ลุกย่างเข้านา ย่างออกมาผิงไฟ ดังไฟผิงตี 2 แบตก็เบิด เพราะว่าไปชาร์จไว้ไหม โทรศัพท์นี่ชาร์จข้างนอก ชาร์จอยู่ ชาร์จไว้อยู่